안녕하세요. 팽이버섯만 있다면 팽이버섯 쌈장구이 만들어 보세요. 식감도 재밌고 맛 좋은 반찬을 쉽고 빠르게 만들 수 있습니다. 팽이버섯은 손질해서 준비합니다. 다진 마늘 1큰술, 미림 2큰술, 식용유 2큰술, 조청 1큰술 반, 굴소스 1큰술, 된장 반큰술, 고추장 반큰술 섞어주세요. 팬에 한입 크기로 나눈 팽이버섯을 골고루 담아주세요. 중불로 켜고 팽이버섯을 구우면 되는데 기름 두르지 말고 팽이버섯만 구워주세요. 2분 정도 굽고 뒤집어주세요. 팽이버섯에서 수분이 나오기 때문에 타지 않고 단맛이 진해집니다. 그대로 2분 더 놓아둡니다. 2분 후 팽이버섯 위에 양념을 골고루 발라주세요. 바로 뒤집어줍니다. (1분 30초) 그대로 두었다가 팽이버섯을 다시 뒤집어주세요. 팬에 퍼진 양념을 골고루 뿌리면서 수분을 날립니다. 1분 20초 더 구우면 오늘 요리 끝! 먹기 전 위에 작게 썬 청양고추, 홍고추를 뿌리면 더 예쁘고 맛있게 드실 수 있어요. 팽이버섯 쌈장구이 레시피는 여기까지. 시청해주셔서 감사합니다. 다음에 또 만나요.